사라진 중전의 기록. 밤의 궁은 적막했다. 검은 기와 사이로 스며드는 빗방울이 고요를 두드렸고 바람은 문사를 스치며 얇은 소리를 냈다. 사람의 숨이 멈춘 듯한 시각, 단 하나의 등불만이 살아있었다. 그 등불 앞에 궁녀다니가 앉아 있었다. 이 상자 봉인이 오래되었구나. 봉이 굳어서 잘 떨어지질 않네. 다니는 굳은 봉을 조심스레 눌렀다. 낡은 비단 상자가 딸깍 소리를 내며 열렸다. 붉은 비단에 쌓인 책 한 권이 어둠 속에서 천천히 모습을 드러냈다. 묵은 종이 냄새와 함께 아주 옅은 향이 흘러나왔다. 그 향은 오래전 궁의 여인이 쓰던 향이었다. 비단 속의 글, 이건 단순한 기록이 아니야. 그녀는 책을 펼쳤다. 첫 장에는 붉은 먹으로 눌러쓴 문장이 있었다. 내 이름은 연호. 한때는 조선의 왕비였으나 지금은 이름 없는 여인이다. 그 문장을 읽는 순간 다니의 심장이 서늘하게 떨렸다. 비단 위에 글씨가 살아 움직이는 듯했다. 그녀는 천천히 눈을 감았다. 그리고 오래된 세월의 문이 열렸다. 연홍의 일기는 봄의 초입에서 시작됐다. 달빛이 연못을 은빛으로 물들이던 밤이었다. 연홍은 홀로 뜰을 거닐었다. 매화의 향기가 바람에 흩날렸다. 매화가 반쯤 피었구나. 이 향이 사라지기 전에 나의 이름도 함께 사라질 것 같도다. 마마, 밤 공기가 차옵니다. 안으로 드시옵소서. 괜찮다. 이 공기마저 잃고 나면 나는 이 궁에 어디에도 남지 않게 될 것이니라. 그녀의 눈빛은 달을 향했다. 그 안에는 슬픔보다 단단한 빛이 깃들어 있었다. 궁인들이 멀찍이서 엎드렸으나 연홍은 아무 말도 하지 않았다. 그녀는 왕의 여인이었고 동시에 왕의 외로움이었다. 다음 장의 글은 서고에서의 하루를 기록하고 있었다. 왕이 책을 보러 오던 날 새로 총애를 받은 소령이 함께 있었다. 비가 자주 내려서 책이 눅눅하구나. 종이가 상하겠지. 전하, 이미 마른 천으로 닦아두었사옵니다. 오래된 글은 습기에 약하옵니다. 마마의 손길이 섬세하십니다. 허나 전하께서도 편히 머무르셔야지요. 왕은 미소를 지었지만 그 미소는 오래 머물지 않았다. 소령의 목소리는 부드러웠으나 끝에는 은근한 자신감이 묻어 있었다. 연홍은 조용히 책장을 넘겼다. 손끝에 스치는 글자들이 오래된 사연처럼 바스러졌다. 이 책은 전하께서 젊은 시절 즐겨 읽으시던 시집이지요. 그때의 전하를 저는 아직 기억하옵니다. 그때와 지금은 다르오. 세월이 왕을 바꾸었지. 세월이 전하를 바꾼 것이 아니라 사람들의 마음이 바꾼 것이겠지요. 그 말에 왕의 눈이 잠시 흔들렸다. 소령은 조용히 미소를 감췄다. 서고의 공기가 무겁게 내려앉았다. 그날 밤 소령은 불길한 꿈을 꿨다 했다. 꿈은 언제나 누군가의 손에 의해 해석되고 그 해석은 곧 무기가 됐다. 어젯밤 꿈에서 붉은 매화가 한 번에 지더이다. 눈 속에서 꽃잎이 바람에 휘날리며 제 발로 떨어지더이다. 그게 어쩐지 중전마마의 처소를 닮았사옵니다. 붉은 매화라면 궁의 심장을 뜻하지. 그냥 넘길 일이 아니네. 저는 그저 꿈을 꿨을 뿐이옵니다. 다만 붉은 것이 눈 속에 묻혀 사라지는 모습이 너무 선명했사옵니다. 그들의 짧은 대화는 음모의 시작이었다. 꿈은 징조가 되었고 징조는 곧 명분이 되었다. 연홍의 이름이 조정의 입에 올랐다. 그날 아침 바람이 불고 붉은 깃발이 휘날렸다. 중전은 도를 잃고 미신을 쫓았으며 풍속을 어지럽혔다. 이에 패하여 궁 밖에 거척히 하노라. 정적이 내렸다. 멀리서 기러기 울음이 들렸다. 연홍은 조용히 눈을 감았다. 하늘이 저토록 푸른데 어찌 내 길은 이리 어둡단 말인가. 마마, 부디 마음을 굳게 가지시옵소서. 이제 남은 건 나 자신뿐이구나. 붉은 먹을 갈아주시오. 오늘부터는 내가 나의 기록을 써야 하겠노라. 그녀는 먹을 갈았다. 붓끝에서 스며든 붉은 먹이 천천히 옥색 비단을 물들였다. 그녀의 첫 문장은 단호했다. 그대는 나를 버렸으나 나는 여전히 그대를 사랑하오. 그 문장은 피처럼 고요했다. 패비를 위한 작별 연회가 열린다는 소문이 돌았다. 그 소식은 다니의 귀에 닿았다. 연애라니 죽은 이를 위한 제사와 다를 바 없구나. 그래도 가야 해. 직접 봐야 하니까. 그녀는 조용히 연회의 준비를 맡았다. 은쟁반 위의 술잔, 향로의 연기, 사람들의 미묘한 시선. 모든 것이 평온했지만 평온은 언제나 불길함의 다른 이름이었다. 연회의 밤은 이상할 만큼 조용했다. 왕은 말이 적었고
소령의 미소는 유난히 고요했다. 등불이 3개뿐이었다. 그림자는 4개였다. 오늘은 마음을 편히 두시오. 긴 세월 동안 고생이 많았소. 전하의 목소리를 들으니 다시 봄이 오는 듯하옵니다. 비록 제겐 마지막 봄이겠지만요. 이 잔은 약술이옵니다. 마마의 평안을 위하여. 잔이 돌았다. 잔이 지나갈 때마다 공기가 미묘하게 흔들렸다. 다니는 향로의 냄새 속에서 금속 냄새를 맡았다. 전하 등잔을 조금 더 밝혀야겠습니다. 바람이 셉니다. 전하, 그럴 것 없사옵니다. 등불은 이대로가 좋습니다. 불을 밝히려거든 그렇게 하거라. 등불이 조금 더 밝아졌다. 그 빛 속에서 연홍의 잔이 반짝였다. 표면에서 미세한 기포가 일었다. 맛이 났습니다. 혀끝이 얼얼하군요. 그러나 이 잔이면 충분하옵니다. 입에 맞지 않으면 새로 내오라. 전하, 이제 그럴 시간도 남지 않았을 것입니다. 그녀는 잔을 들었다. 그리고 천천히 미소 지었다. 그 미소는 이별을 준비한 사람의 것이었다. 이 술은 나의 끝이자 그대의 죄이옵니다. 잔이 떨어졌다. 잔의 파편이 바닥을 울렸다. 그 순간 바람에 등불이 흔들렸다. 연회의 밤이 지나고 패비연홍은 병을 앓기 시작했다. 사흘째 되는 날 궁은 침묵에 잠겼다. 모두가 그녀의 죽음을 알고 있었으나 아무도 말하지 않았다. 단이는 일기의 마지막 장을 펼쳤다. 비단 끝자락이 떨리고 있었다. 그곳에는 짧지만 선명한 문장이 있었다. 붉은 매화는 지지 않는다. 하얀 겨울에도 속으로 붉게 핀다. 마마의 마지막 글, 이건 죽음의 노래가 아니라 약속이었구나. 그녀는 손끝으로 먹의 자국을 쓸어내렸다. 먹이 손가락에 번졌다. 붉은 빛이 남았다. 그 색은 피와 닮아 있었다. 새벽이 밝았다. 하늘은 푸르지만 궁안은 회색이었다. 사과는 붓을 들어 짧은 기록을 남겼다. 패비연홍 병사. 병사로 남겨라. 그게 가장 깨끗하다. 그리고 그 일기 반드시 없애라. 단이는 그 말을 들으며 천천히 고개를 숙였다. 그녀의 손 안에는 이미 비단책이 있었다. 그녀는 그 책을 품속 깊이 숨겼다. 이 기록은 언젠가 다시 읽혀야 하옵니다. 진실은 사라지지 않사옵니다. 그녀는 문을 닫고 불을 끄고 비단을 덮었다. 그 순간 매화 한 송이가 창문 사이로 들어와 떨어졌다. 하얀 꽃잎 위로 붉은 먹 자국이 번졌다. 세월이 흘러도 붉은 비단의 색은 바래지 않았다. 비가 그치면 향이 남고 향이 사라지면 기억이 남았다. 누군가는 그것을 죄라 불렀고 누군가는 사랑이라 불렀다. 그러나 이름이 무엇이든 그것은 한 여인의 마지막 목소리였다. 비가 멎었구나. 하지만 이 냄새는 여전히 남아있네. 역사는 늘 승자의 기록으로 남았다. 그러나 이 밤의 비단은 패자의 글로 남아 진실이 되었다. 그녀의 이름은 사라졌으나 글은 여전히 붉게 숨쉬었다. 왕의 그림자, 패비연홍의 죽음 이후 궁은 다시 평온한 척했다. 그러나 평온은 늘 가장 위험한 가면이었다. 비단 일기를 품은 궁녀단이는 매일 밤 그 글의 마지막 장을 떠올렸다. 붉은 매화는 지지 않는다. 그 문장이 그녀를 매일 서쪽 행각으로 이끌었다. 그날의 연회, 그 향, 그 잔, 그 안에 아직 말하지 못한 무언가가 있다. 숨이 닿는 한 진실을 찾아야 해. 그녀는 이제 단순한 궁녀가 아니었다. 패비의 죽음이 남긴 숨은 진실을 쫓는 자였다. 연홍이 죽은 지 사흘째 되는 날 왕은 아무 말도 하지 않았다. 그의 방 안에는 향만이 남아 있었다. 그 향은 생전 연홍이 쓰던 향이었다. 오늘도 이 향을 피웠는가? 예, 전하의 명에 따라 그대로 두었사옵니다. 이 냄새가 사라지면 내 잠도 사라질 것 같구나. 그는 향로를 바라보며 오래 앉아 있었다. 향이 다 타고 재가 흩어져도 그 자리를 떠나지 않았다. 그의 손끝이 떨렸고 떨림은 죄책감과 미련의 경계였다. 그대는 나를 원망하겠지. 하지만 왕절한 사랑보다 잔혹한 곳이었다. 그의 목소리는 허공에 흩어졌다. 그러나 궁의 벽은 언제나 듣고 있었다. 단이는 매일 밤 패비의 처소를 정리했다. 비단 장막, 눅눅한 향낭, 붉은 흔적이 남은 서책들. 그녀는 모든 냄새를 기억하고 있었다. 이건 약 냄새가 아니야, 독이다. 그날 잔에서 맡았던 냄새와 같아. 그녀는 낮에는 궁의 자비를 맡았고 밤에는 기록을 뒤졌다. 비단 일기의 여백에는 작은 암호가 숨어 있었다. 서구의 빛이 3번 깜빡일 때 진실을 묻어라. 서구, 그곳이라면
전하와 중전마마, 소령이 처음 마주했던 자리다. 그녀는 서고로 향했다. 서고는 밤에도 냉기와 먼지를 품고 있었다. 문이 삐걱 소리를 내며 열렸다. 단이는 등불을 높이 들었다. 책장 사이로 바람이 들었다 나갔다. 바닥에 떨어진 매화꽃 한 송이가 종이 위에서 말라 있었다. 이건 중전마마의 향이다. 그녀는 책을 하나씩 옮기며 서고 바닥을 살폈다. 그때 장판 아래에서 희미한 금속성 빛이 반짝였다. 단이는 손톱으로 틈을 벌리고 조심스레 꺼냈다. 비단 조각 붉은 매화가 그려져 있다. 그 조각에는 왕의 친필이 함께 새겨져 있었다. 단이의 눈동자가 떨렸다. 그녀는 부르지 않은 이름을 입술 사이로 삼켰다. 전하의 손으로 이 글이 남겨졌단 말이야. 그 시각 왕은 잠들지 못했다. 연회의 장면이 다시 꿈속에 나타났다. 잔이 떨어지는 소리, 연홍의 미소, 그리고 붉은 술. 그대는 나의 죄라 했다. 그 말이 어찌 이리 선명하단 말인가. 그는 일어나 등불을 밝혔다. 손이 떨리며 향로가 쓰러졌다. 향가루가 바닥에 흩어졌다. 불씨 하나가 일어났다. 왕은 그 불씨를 바라보았다. 그대의 눈빛이 불처럼 나만 나를 태운다. 그는 손으로 귀를 막았다. 하지만 기억의 목소리는 막히지 않았다. 이 술은 나의 끝이자 그대의 죄이옵니다. 그만, 이제 그만하라. 그러나 그 목소리는 더 또렷해졌다. 그의 죄는 잠들지 않았다. 소령은 패비의 죽음 이후 더 많은 권세를 얻었다. 왕의 곁에서 상심한 얼굴을 했지만 그 속은 평온했다. 전하, 요즘 잠은 어떠하옵니까? 꿈이 잤다. 잔 속에서 그녀의 얼굴이 떠오른다. 꿈은 미련이라 하옵니다. 잊으셔야 하옵니다. 이제 새 세상을 여실 때이옵니다. 그대는 정말 그렇게 믿는가? 전하의 곁에는 신첩이 있사옵니다. 이제 붉은 매화가 아니라 흰 매화의 세상이 올 것이옵니다. 왕은 대답하지 않았다. 그의 눈빛에 번개처럼 스친 불빛이 잠시 그녀를 스쳤다. 그 불빛은 분노였다. 그러나 분노조차 잦아든 왕은 곧 다시 무표정으로 돌아왔다. 단이는 서고에서 얻은 조각을 들고 내의녀를 찾았다. 그녀는 패비의 마지막을 지켜본 유일한 인물이었다. 마마의 마지막 잔에는 무엇이 있었습니까? 정말 약술이었습니까? 그건 말할 수 없는 일이옵니다. 진실을 말하셔야 합니다. 그것이 죄가 아니라 속죄이옵니다. 내의녀의 손이 떨렸다. 그녀는 낮게 속삭였다. 그 술에는 백매라 불리는 독이 섞여 있었사옵니다. 매화향 술에 넣으면 구분이 어렵습니다. 누가 넣었는지는 다만 잔은 전하의 손에서 건너갔을 뿐이옵니다. 전하의 손에서 그 잔이. 단이의 얼굴이 굳었다. 진실은 예상보다 잔인했다. 그날 밤 단이는 더 이상 침묵할 수 없었다. 그녀는 비단 일기를 다시 펼쳤다. 불빛 아래서 마지막 장을 읽었다. 진실은 불처럼 타올라 결국 새 것을 남긴다. 이건 마마의 유언이었구나. 그녀는 손에 불씨를 옮겼다. 비단이 천천히 타올랐다. 불길이 붉은 글자를 삼켰다. 그러나 마지막 문장은 끝내 타지 않았다. 나는 오늘을 끝내고 그대의 내일을 시작한다. 마마, 그대의 내일이 이제 제 길이 되겠사옵니다. 그녀의 눈빛에 불이 어렸다. 그 불은 복수가 아니라 증언의 불이었다. 서고의 불이 꺼졌을 무렵 왕은 향로를 피웠다. 그러나 향의 냄새가 달랐다. 그 향에는 피 냄새가 섞여 있었다. 이 냄새는 어디서 오는가? 누가 향로를 바꾸었느냐? 소신이 바꾸지 않았사옵니다. 전하. 왕의 눈이 흔들렸다. 문을 여는 순간 찬바람이 불었다. 그 바람 속에서 붉은 매화 한 송이가 떨어졌다. 그대는 아직 이 궁에 남아 있구나. 그가 손을 뻗었지만 매화는 허공에서 사라졌다. 그날 밤 왕은 다시 잠들지 못했다. 그의 방 한가운데에는 불에 탄 비단 조각 하나가 놓여 있었다. 진실은 불처럼 번졌고 불은 다시 침묵으로 덮였다. 패비의 죽음은 병사로 기록되었으나 궁의 사람들은 진실을 알고 있었다. 그날의 잔, 그날의 향, 그날의 매화가 무엇이었는지를. 이 궁은 여전히 숨을 쉽니다. 그러나 그 숨결마다 죄가 묻어 있사옵니다. 저는 이제 그 숨결을 따라갈 것이옵니다. 붉은 매화는 여전히 피어 있었다. 눈 속에서도 어둠 속에서도. 그리고 그 붉은 꽃잎 사이로 새로운 그림자가 천천히 걸어왔다. 진실의 기록, 밤의 기와가 차갑게 식었다.
바람이 매화를 스치고 지나가며 꽃가루가 얇게 흩어졌다. 비단 일기를 품은 다니는 숨을 고르며 복도를 걸었다. 그녀의 걸음은 조심스러웠으나 망설임은 없었다. 이 밤이 끝나면 누군가의 운명이 바뀔 것을 그녀는 알고 있었다. 붉은 글자는 아직 숨쉬고 있구나. 그러니 진실도 아직 이 궁 안 어딘가에서 살아있겠지. 그녀는 비단의 마지막 장을 펼쳤다. 매화 그림과 함께 번짐 하나 없는 붉은 획이 또렷했다. 그 문장은 하나의 장소를 가리켰다. 궁의 심장, 서고 아래였다. 서고의 장정 사이에는 한치 틈도 없었다. 그러나 오래된 집은 늘 비밀의 길을 품고 있었다. 다니는 바닥의 결을 따라 손끝으로 몸머리를 더듬었다. 낡은 나무 틈이 미세하게 울렸다. 여기가 맞겠지. 마루 밑에는 나무 상자가 있었다. 상자 뚜껑 안쪽에는 매와 송이 모양의 홈이 파여 있었다. 그 안에는 두루마리 한 폭과 이름 없는 옥패 하나가 들어 있었다. 옥패의 뒷면에는 붉은 획이 3번 이어져 있었다. 연홍의 필체였다. 이건 마마의 손글씨다. 숨겨둔 진실이 여기 있었구나. 두루마리는 사관의 서체로 쓰인 비밀 기록이었다. 날짜는 연회의 전날 밤이었다. 연회의 자리 배치, 술과 향의 출처 그리고 잔이 바뀌는 순서까지 적혀 있었다. 다니는 문장마다 숨을 삼켰다. 그 글자들이 향하던 끝은 왕이었다. 다니는 비밀 기록을 쓴 사관을 찾아갔다. 사관은 늙었고 손이 떨렸으나 눈빛만은 살아있었다. 그날의 기록을 남기신 분이 영감이지요. 이제 와서 무얼 더 묻겠느냐? 그날의 잔은 어떻게 돌았습니까? 누가 마지막 잔을 건넸습니까? 마지막 잔은 전하의 자리에서 시작되어 패비의 손에 닿았어. 잔은 바뀌지 않았지. 다만 그 잔을 건넨 손이 달랐을 뿐이요. 손이 달랐다고 그 손이 누구의 손이었는지 영감은 알고 있었지요. 나는 기록하는 자였어. 판단하는 이는 따로 있었지. 그러나 그날 붓을 들고도 글을 쓰지 못했어. 병사 2 글자를 남길 때 손가락이 얼음처럼 굳었지. 그 손의 떨림이 오늘을 이끌어왔습니다. 이제는 기록이 아니라 말로써 속죄하셔야 합니다. 사관은 눈을 감고 고개를 떨구었다. 그의 입술이 떨리며 아주 작은 한마디가 흘렀다. 왕의 잔이었다. 그러나 왕의 뜻은 아니었다. 상자 속 옥패는 또 다른 길을 가리켰다. 그 문양은 서쪽 행각의 기둥에도 새겨져 있었다. 다니가 기둥을 더듬자 돌 사이에서 짧은 편지 한 장이 떨어졌다. 그 편지는 오래전 사라진 궁녀 서른의 이름으로 쓰여 있었다. 마마가 믿고 따르던 분의 이름이었지. 편지에는 짧은 문장들이 있었다. 아이는 이미 궁을 떠났습니다. 왕의 피를 숨기기 위해 그리고 마마의 이름을 지키기 위해. 편지 끝에는 작은 사찰 이름이 적혀 있었다. 북쪽 변문 밖의 묵향사였다. 다니는 사찰로 향했다. 바람은 차가웠고 낙엽은 발밑에서 부서졌다. 묵향사의 주지승은 허리 굽은 노승이었다. 스님, 오래전 겨울밤 한 아이가 이곳에 맡겨졌다 들었습니다. 혹 기억하십니까? 기억하지. 작은 아이였어. 이마에 작은 흉터가 있던 사내 아이. 그 아이는 이름이 없었지. 다만 매화가 그려진 비단 조각을 품고 있었어. 그 조각은 지금 어디에 있습니까? 아이를 데려간 사내에게 주었지. 봄이 오기 전 한 남자가 찾아와 아이를 데려갔다오. 눈빛이 단단했지. 이름은 말하지 않았네. 사찰의 장부에는 남자의 성씨 첫 획만 남아 있었다. 그 획은 조정의 중신 중 한 사람과 같았다. 왕의 곁을 지켜온 나라의 문을 다스리는 자였다. 그 무렵 왕은 밤마다 향을 피웠다. 그 향은 연홍이 쓰던 향과 같았다. 왕은 향이 타는 동안만 숨을 쉬었다. 그대의 미소가 내 눈을 떠나지 않는다. 그날의 잔이 부서진 소리가 아직 귀에서 울린다. 그는 잠들지 못한 채 자리에서 일어났다. 등불이 꺼져가는 자리에서 매화 향이 진해졌다. 그때 바람이 불어 향로의 불씨가 튀었다. 붉은 불빛이 방 안을 훑었다. 그대의 눈빛이 이 불에 살아있구나. 왕의 손끝이 불빛 위에서 멈췄다. 그는 그것이 죄의 불인지 기억의 불인지 알 수 없었다. 다니의 발걸음이 잦아들수록 소령의 시선이 길어졌다. 소령은 다니의 움직임을 알았다. 그녀는 조용히 자신의 사람들을 불렀다. 서고를 봉하라. 그리고 그 궁녀 다니라 했지. 그 아이를 불러라. 다니가 처소에 들었을 때 소령은 이미 향을 피워두고 있었다. 향의 냄새는 달콤했지만 안쪽은 싸늘했다.
그대의 발걸음이 가볍지 않구나. 가벼운 자는 비밀을 지니지 않는다. 무슨 짐을 이고 다니느냐. 그 무게의 이름은 기록이옵니다. 숨을 지키지 못한 이들의 숨이옵니다. 숨은 이미 꺼졌다. 꺼진 숨에 매달리면 함께 어두워진다. 어두움은 빛이 사라져서 생기지 않았습니다. 빛이 잘못된 곳을 비췄을 때 생겼습니다. 소령의 눈동자가 미세하게 흔들렸다. 그러나 곧 다시 미소로 닫혔다. 오늘 밤을 넘기지 말거라. 그대의 기억이 내일을 만들기 전에. 단이는 고개를 숙여 예라고 대답하고 돌아섰다. 그녀는 이미 대비의 처소로 가는 길을 마음에 그리고 있었다. 대비의 처소는 바람이 통하지 않았다. 향의 냄새 대신 오래된 묵향이 가득했다. 밤에 궁녀가 오는 일은 두 가지다. 변을 고하거나 진실을 고하거나. 그대는 어느 쪽이냐? 진실을 구하러 왔사옵니다. 데비마마, 진실은 언제나 늦는다. 그리고 비싸다. 값을 치를 수 있겠느냐? 숨이 붙어 있는 동안에는 치르겠사옵니다. 단이는 비단 기록과 옥패, 사찰의 편지를 차례로 올렸다. 대비는 눈을 반쯤 감은 채 한 장씩 넘겼다. 그녀의 손끝이 종이 위를 스칠 때마다 기억이 깨어났다. 주상은 모른다 했다. 그러나 곧 알게 될 것이다. 그때 그가 감당하겠느냐? 결정은 주상전하께서 하셔야 할 일이옵니다. 저는 다만 칼날의 방향을 바로잡으려 왔을 뿐이옵니다. 그 말 오래 기다렸다. 내일 정오 서고 뒤에 정자에서 왕을 만나게 하겠다. 매화를 피우지 말거라. 매화는 이미 충분히 피었다. 명심하겠사옵니다. 정오의 해가 정자의 지붕 위에 멈췄다. 정자 아래에는 세 사람이 마주섰다. 단이 왕 그리고 조정의 중신이었다. 그대가 이 자리를 청했다 했다. 이유를 말하라. 전하, 오늘 이 자리에서 두루마리 한 장과 옥패 하나가 주인을 찾았사옵니다. 두루마리는 연애의 밤을, 옥패는 잃어버린 피를 되돌려 주었사옵니다. 무슨 말인지 알 수 없군. 헛소문 같구나. 대감, 편지 속 그 아이가 지금 대감이옵니다. 연옥 마마의 피, 전하의 피이옵니다. 정자의 공기가 멎었다. 왕의 눈빛이 흔들렸다. 중신은 단이를 향해 고개를 돌렸다. 허망한 소리다. 옥패는 조작될 수 있고 기록은 고쳐질 수 있다. 피는 거짓을 모릅니다. 사찰의 노승이 말씀하셨습니다. 대감의 이마 흉터, 아이의 그것과 같다고. 중신은 천천히 갓을 벗었다. 그의 이마 한켠 얇은 흉터가 빛을 받았다. 왕의 눈이 그 흉터를 따라 움직였다. 그대가 전하, 저는 왕의 피로 태어났으나 나라의 피로 살아왔습니다. 저를 키운 건 사랑이 아니라 침묵이었사옵니다. 침묵은 진실을 묻는 무덤이 되었사옵니다. 이제는 열어야 할 때이옵니다. 왕은 한참 동안 말을 잃었다. 그의 눈에 번졌던 빛이 인해 잠잠히 가라앉았다. 이 기록은 불태우지 않겠다. 진실은 감추는 것이 아니라 감당하는 것이다. 정자 밖 소령은 마지막 술을 준비하고 있었다. 그녀는 사람을 시켜 서고의 비단과 두루마리를 넙세려 했다. 그러나 대비의 일행이 길을 막았다. 오늘 불을 지르면 내일 궁이 탄다. 주상 전하의 뜻을 묻지 않았습니다. 왕의 뜻은 오늘 왕의 입으로 들었다. 소령의 입술이 말랐다. 그녀는 마지막 미소를 지었다. 그 미소는 체념에 가까웠다. 해가 기울며 궁의 뜰에 등불이 켜졌다. 붉은 매화가 바람에 흔들렸다. 왕은 정자를 내려와 매화뜰에 섰다. 단이와 중신이 뒤를 따랐다. 오늘의 진실을 듣고 오늘의 결정만 하겠다. 내일의 칼은 내일의 손에 맡기겠다. 왕은 비단을 받았다. 붉은 글자가 그의 손바닥을 물들였다. 그는 오래 읽었다. 그리고 중신을 향해 고개를 들었다. 그대는 내 피였다. 나는 모르고 왕자를 지켰고 그대는 알고 나라를 지켰다. 두 지킴이 중 어느 쪽이 옳았는지 묻지 않겠다. 다만 하나는 분명하다. 이 기록은 불태우지 않겠다. 소령의 어깨가 내려앉았다. 그녀의 마지막 계획이 허공으로 흩어졌다. 바람이 매화를 휘돌며 꽃잎을 흩날렸다. 이제 남은 건 독의 이름뿐이옵니다. 그날의 잔에 섞였던 그 향의 주인을 밝혀야 하옵니다. 왕이 소령을 바라보았다. 소령의 눈빛에는 두려움도 후회도 없었다. 전하, 저는 무거운 것을 대신 들었을 뿐이옵니다. 왕자가 흔들리면 나라가 흔들립니다. 저는 왕의 평안을 위해 세상을 가볍게 했을 뿐이옵니다.
그 가벼움의 이름이 죽음이었다. 소령은 침묵했다. 그녀의 그림자가 매와 그늘 속으로 길게 미끄러졌다. 새벽이 다가왔다. 매화 향이 마지막으로 짙어졌다. 단이는 정자 아래에서 붓을 들었다. 비단의 여백에 새로운 글을 적었다. 붓끝이 떨렸지만 흐트러지지 않았다. 오늘 진실은 불에 타지 않았습니다. 붉은 글자가 남았습니다. 왕은 눈을 들었고 아이는 자신을 선택했습니다. 저는 기록을 넘겨받아 싸웁니다. 그녀는 더 적었다. 연애의 밤, 백매의 냄새, 잔의 기포, 서구의 몸머리, 사찰의 흉터, 대비의 말, 정오의 햇빛, 소령의 침묵. 모든 것을 남겼다. 기록은 숨을 쉬었고 숨 쉬는 기록은 다시 역사가 되었다. 붉은 매화는 지지 않았습니다. 하얀 겨울에도 속으로 붉게 피어싸웁니다. 저는 오늘을 끝내고 그대의 내일을 시작하였사옵니다. 새벽종이 울렸다. 첫빛이 궁의 처마를 스쳤다. 누군가는 침묵을 택했고 누군가는 기록을 남겼다. 그러나 중요한 건 하나뿐이었다. 기록이 남았다는 사실이었다. 그 기록은 왕조를 구했고 한 여인의 붉은 글씨를 영원으로 건넸다.